자체 뭐 시즌 내내 이어지는 고민 중에 하나기도 합니다. 기치가 빠졌을 때 대부분 이루어지는 이 교실 마지막에 마이너스. 잘 밀고 성공. 그만큼 요키치의 존재감이 큰 거죠, 이 덴버 내에서. 그렇죠. 사실 자말 워렌이나 마이클 포터 주니어가 있었다면 말론 감독이 이렇게까지 고민하진 않죠. 기본적으로 반면 무리하지 않아 덴버 너겟츠의 플랜입니다. 자, 포메이션 설정하고요. 네. 코너의 선수 스토리 위치하고 있고 빠집니다. 프레스 쪽인데요. 프레스가 쏩니다. 패턴입니다. 마지막 5초입니다. 저는 와 과연 드리블에서 아이빠. 시작과 동시에 이렇게 와서 프레스가 반칙을 넣었습니다. 네, 확실히 덴버 가드